హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన వీడియోలో ఈ గోల్డ్ మెడల్కి సంబంధించి పేటిఎం క్యాష్ ఎలా ఎర్న్ చేయాలో చూపిద్దాం. ఇక్కడ ఉందిగా పేటిఎం క్యాష్ బ్యాక్. ఈ క్యూఆర్ కోడ్ స్కాన్ చేస్తే మనకైతే డబ్బులు వస్తాయి. అంటే పేటిఎం యాప్లో కాదు, ధన్ బర్సే అనే యాప్ ఉంటుంది. యాప్ ఎలా డౌన్లోడ్ చేయాలి, యాప్ ఎలా లాగిన్ కావాలో చూపిస్తా ఈ వీడియోలో. ఈ ధన్ బర్సే యాప్ కంపల్సరీ మన పేటిఎం ఏ నెంబర్ మీద ఉందో ఆ నెంబర్ మాత్రమే లింక్ చేయాలి. ఎందుకంటే మనకు డబ్బులు అయితే ఆ పేటిఎం బ్యాంకు మాత్రమే వస్తాయి, వేరే దేనికి రావు. కంపల్సరీ ఆ పేటిఎం ఉన్న బ్యాంకుకు మాత్రమే మొబైల్ నెంబర్తో మాత్రమే లాగిన్ కావాలి ధన్ బర్సే. ఈ యాప్ ఎలా లాగిన్ కావాలో చూద్దాం. మనం ప్లే స్టోర్కి వెళ్ళి ధన్ బర్సే అని కొడితే ఈ విధంగా వస్తుంది. మీకు యాప్ ఓపెన్ చేయగానే ఇలా కనిపిస్తుంది. మొదటగా నేమ్ ఎంటర్ చేయాలి, తర్వాత సర్ నేమ్, మొబైల్ నెంబర్, పేటిఎం మొబైల్ నెంబర్ ఎంటర్ చేయాలి, డేట్ ఆఫ్ బర్త్ ఎంటర్ చేయాలి. మీరు మేల్ అయితే మేల్, లేకపోతే ఫీమేల్ అయితే ఫీమేల్ టిక్ చేసుకోవాలి. అలాగే రిఫర్ కోడ్ ఉంటే రిఫర్ కోడ్ ఎంటర్ చేయాలి. అలాగే మీ ఈమెయిల్ ఐడి అండ్ ఫోటో, ప్రొఫైల్ ఫోటో కూడా పెట్టుకుంటుంది. తర్వాత నెక్స్ట్ వత్తాలి. నెక్స్ట్ వత్తగానే ఈ విధంగా వస్తుంది. అలాగే మీ ఏరియా పిన్ కోడ్ ఎంటర్ చేయాలి. తర్వాత హౌస్ నెంబర్ ఎంటర్ చేయండి. లొకేషన్ ఎంటర్ చేయండి, మీ ఊరు నేమే ఎంటర్ చేయండి. అలాగే నెక్స్ట్ స్టేట్ సెలెక్ట్, తెలంగాణ స్టేట్ అని పెట్టుకోండి. డిస్టిక్, మీ డిస్టిక్ ఏదైతే అది పెట్టుకోండి. కింద బాక్స్లో టిక్ చేసి నెక్స్ట్ బటన్ అయితే ప్రెస్ చేయండి. నెక్స్ట్ బటన్ ప్రెస్ చేయగానే ఈ విధంగా అయితే వస్తుంది. ఇందులో మీ ఐడి ప్రూఫ్ అయితే ఎంటర్ చేయాల్సి ఉంటుంది. ముందు పాన్ కార్డు, అందులో పైన ఫస్ట్ పాన్ కార్డ్ నెంబర్ ఎంటర్ చేయాలి. తర్వాత పాన్ కార్డు ఫ్రంట్ ఫోటో ఎంటర్ చేయాలి, లేకపోతే ఆధార్, రెండిట్లలో ఏదో అయినా ఎంటర్ చేయొచ్చు. మీ దగ్గర ఆధార్ కార్డు ఉందంటే ఆధార్ నెంబర్ కొట్టి ఆధార్ ఫ్రంట్ అండ్ బ్యాక్ ఫోటో తీసి అందులో సేవ్ చేసి కింద ఉన్న సేవ్ బటన్ అయితే క్లిక్ చేయాలి. మొత్తం ప్రాసెస్ అంతా మొత్తం యాప్ క్లోజ్ చేసి అయితే మళ్ళీ ఓపెన్ చేయాలి. ఈ విధంగా వస్తుంది. తర్వాత ఇక్కడ చూడొచ్చుగా ఇట్లా మీ ఐడి ప్రూఫ్ అయితే అవన్నీ కంపల్సరీ వస్తుంది. యాప్ యూజ్ చేయాలంటే కంపల్సరీ లొకేషన్ అయితే ఆన్ చేయాలి. ఇక్కడ చూడొచ్చుగా మా వాలెట్లో 195 రూపీస్ అయితే ఉన్నాయి. ఎలక్ట్రికల్ పాయింట్ అయితే 20 రూపీస్ ఉన్నాయి. ఇవైతే ఇవాళ ఎర్న్ చేసినవే గోల్డ్ మెడల్ కంపెనీకి సంబంధించి. ఈ విధంగా ఫోటో స్కాన్ చేసి రీడీమ్ అనే ఆప్షన్ ఉందిగా, రీడీమ్ ఆప్షన్ మీద వస్తే ఇక్కడ కనిపిస్తుందిగా 27 ఆగస్ట్ 2022 మాత్రమే యూజ్ చేసిన ఇవన్నీ ఈరోజే యూజ్ చేసా. అవి అయితే స్క్రీన్ రికార్డ్ చేయాలి. ఈ విధంగా స్కాన్ చేయాలి. స్కాన్ మీద వస్తే ఇవన్నీ ఆల్రెడీ యూజ్ చేసినట్టయితే కనిపిస్తున్నాయి. ఈ విధంగా 195 రూపీస్ అయితే వచ్చినాయి నాకు. ఇందులో చూపిస్తా చూడండి హిస్టరీ. 25 రూపీస్. ఈరోజు డేట్ మాత్రమే చూడండి 27. ఇందులో ఉన్న 5 రూపీస్ మాత్రం తర్వాత ఎప్పుడో అవి వచ్చినవి. మినిమం 200 అయ్యాక మనం బ్యాంకులోకి అయితే విత్డ్రా చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.